আসসালামু আলাইকুম গাইস, আজকে আপনারার মাঝে আমরা আইছি নতুন আরেকটা ভিডিও লইয়া। আজকের ভিডিওত আমরা যাইরাম মৌলভীবাজার শেরপুর মুক্তানগর রিসোর্ট। আমরা আপনারারে দেখানির চেষ্টা করমু সম্পূর্ণ রিসোর্ট। আপনারা ভিডিওটা লাস্ট পর্যন্ত দেখবা। আমরা এনজয় করমু, যা যা আমরা নিজে দেখমু, আপনারারে দেখানির চেষ্টা করমু। আপনারা সবসময় লগে থাকবা। অলরেডি আমরার গাড়ি আইছে, আমরা সব আইছইন, তারা উবাত আছইন ওখানো। তারা, আমরা একলগে এখন বারইয়া যাইমুগি, একজনর বার চাইরাম আমরা, আমরার একজন মানুষ রইছইন, আর সব আইছইন। যদি তাইন আইন, আমরা বারই যিমু। আপনারা দেখতা পাররা, আমরার সব আইছইন, খালি আমরার, তার নাম কিতা? আজিম, আজিম রইছইন এখনো, তাইন আইছইন না, আর সব আইয়া উপস্থিত, গাড়ি উড়ি সব রেডি। গাড়ি আইছইন, গাড়ির ড্রাইভারও আইছইন লগে। তাইনরে না করছিলাম আইতা না, আমরা লইয়া যাইমুগি গাড়ি। আমরার ড্রাইভার আছইন, কইলাম গাড়ি টাইল্লাইতা আমরারে, তাইন গাড়ি দিছইন না। তাইন নিজে আইছইন, কইন তাইনও ঘুরিয়া আইতা, কইলাম সমস্যা নাই, চলো। এখন কো আজিমর বার চাইরাম আমরা, আজিম আইলে আমরা বারই যিমু, আপনারারে রাস্তার ভিউ দেখাইমু, রিসোর্ট দেখাইমু, সম্পূর্ণ রিসোর্ট ঘুরিয়া দেখানির চেষ্টা করমু। আপনারা ভিডিওটা লাস্ট পর্যন্ত দেখবা, আর ভিডিও শেষে ভিডিওটা কিলা অইছে কমেন্ট করিয়া জানাইবা। আমরা এখন বারই গেছি, গাড়িত আছি সব। সুফান ভাইসাবর ফুয়া আজিম তাইন আইছইন প্রায় 1.5 ঘন্টা লেট করিয়া। আমরা বারনির কথা আছিল 9টার সময়, বারইছি 10:30টার সময়। তো আমরা অলরেডি গাড়িত আছি, আপনারা দেখতা পাররা। আপনারারে বাদ বাকি দেখানির চেষ্টা করমু, সব লগে থাকবা, ভিডিওটা শেষ পর্যন্ত দেখবা। বর্তমানে আমরা আছি লুয়াইউনিত। লুয়াইউনিত আমরা সব নামছইন আনারস খাইতা। পিছে দেখতা পাররা সব গেছইন গি আনারস খাওয়াত। তারা আনারস খাইতা করিয়া গাড়ি ব্রেক মারিয়া নামছইন অর্ধেক রাস্তাত লুয়াইউনিত আইয়া। এখন দেখতা পাররা আপনারা আনারস, লুয়াইউনিত আইলে আনারস মিলে। আপনারা খাইতে চাইলে আইতে পারইন, দূর দূরান্ত থাকি অনেক মানুষ আইন, আমরাও আইছি অনেক দিন খাওয়াত। কেন খুব ভালা আনারস পাওয়া যায়। দেখতা পাররা আনারস চেকিং চলের, আনারস দেখিয়া লইরা তারা। অউ বাইরে আইলে আপনারা প্রতিদিন পাইবা, প্রতিদিন সকাল 10টা থাকি বিকাল 5টা পর্যন্ত পাইবা বাইরে। অউ দেখউক্কা, তারা আইয়াও লাগি গেছইন ছবি তুলাত, তারা আনারস খান না। আনারস খাইরা বা কিলাখান লাগের, আনারস মিঠা নি? জি ভাই, আনারস মিঠা আছে, সব আইবা। যাই ভাই, দেখো, তোমার কি কোনো রইল নি? আমারটা কইলা সবর লাস্টে, তখন সবর আগে খাইলাম। আর অই গেল লেট। সকলরে আমিও দিলাম চয়েস করি, খালি মনে হয় একজনে মনে হয় তান জার্সির চয়েস নিছইন। নিয়াও তানটার সাইড ফসা পাইছে। ও ভাই, ও দেখো। ও ভিডিও করে রাখো, কইবা 1 টাকা, ইয়ার পরে কইবা 10 টাকা দিয়ে যাবে। তাইন বলে সাদা সিধা মানুষ। বাইর কাটতে লেট অর করিয়া আমরা নিজে লাগি গেছি, নিজে কাটিয়া খাওয়াত লাগি গেছি। ভাইয়ে কাটতে লেট কররা, ভাই ইনো, ভাইর লগে আর কেউ নাই, একলা ভাই। ওটার লাগি আমরা লেট অই যার সময় কম। খুব মজার আনারস, নিজে বানাইয়া নিজে খানিত লাগি গেছি। আমার ধৈর্য খুব কম, ওটার লাগি নিজে লাগি গেছি, ইনো লেট অর দেখিয়া। মধু, মধু, রসমালাই। আমরা যাইরাম গিয়া এখন আবার গাড়িত উঠি যাইমু, উঠি আবার রওয়ানা দিলাইমু। আমরা মুত্তাজিপুর রিসোর্টো যাইতাম, ও সরি, মুক্তানগর রিসোর্টো যাইতাম। আমারে জায়েদ ভাই কইয়া আইছইন মুত্তাজিপুর রিসোর্ট। আমরা আইছি, আমরা ইয়া নামরাম, সব নামরা এখন। পিছনে দেখতা পাররা রিসোর্ট। আমরা এখন গাড়ি পার্কিংও হারাইয়া সব নামরা। আপনারা দেখতা পাররা রিসোর্টর পিছন সাইড, পিছন সাইডে পার্কিং, আমরা গাড়ি পার্কিং করছি, পার্কিং করিয়া এখন সব ভিতরে ঢুকমু। টিকিট কাউন্টার, এখান থাকি আমরা এখন টিকিট লইমু, টিকিট লইয়া এন্ট্রি করমু। আপনারা দেখতা পাররা টিকেটর মাত কথা চলের, টিকেট লইবা এখন। টিকেট লইয়া ভিতরে ঢুকমু আমরা। ভিতরে ঢুকিয়া আপনারারে বাকি দেখানির চেষ্টা করমু। আমরা ঢুকি গেছি রিসোর্টর ভিতরে। আপনারা দেখতা পাররা সাইকেল খান আমি কিনি লাইছি, ওটাও কিনি লাইছি। টিকেট লইছি মানে তো আমরা রিসোর্ট কিনি লাইছি। কিতা বা রাই, টিকেট লইছি মানে তো আমরা রিসোর্ট কিনি লাইছি। অবশ্যই। আমরা টেকা নিছে 800 করি, 700 করি টেকা নিয়ে, যত টেকা নিছে আই। আমরা এন্ট্রি লইছি, আমরা রিসোর্টর ভিতরে ঢুকি গেছি। এখন আপনারারে দেখানির চেষ্টা করমু সম্পূর্ণ রিসোর্টর কিছু সিনেম্যাটিক ভিউ। আপনারা সবে এনজয় করবা, আপনারা সবে ভিডিওটা দেখবা লাস্ট পর্যন্ত। আমরা আছি রিসোর্টর ভিতরে, দেখতা পাররা আপনারা। এখন কুসবে ছবি উবি তুলবা, তারা অলরেডি ছবি তুলা শুরু করিয়া আরছইন। আর পিছনে দেখতা পাররা পেডেলর বোট চলের, আপনারা দেখতা পাররা পেডেল দিয়া, তারা উল্টা পেডেল দিয়া ইখান চালানি লাগে, ইখান বাটিয়ল পেডেলে চলে না। সাইডে প্রচুর মিউজিকর সাউন্ড, কপিরাইট আইবো করি ইখানো ভিডিও করা যার না। আমরা ইখানো সিনেমেটিক ভিডিও লইছি, ইখানো শুট করা যার না। তো আপনারা ফুল ভিডিওটা দেখবা, রিসোর্টটা খুব সুন্দর। দেরি অইছে, ছবি তুলতে দেরি নাই, তারা অলরেডি ছবি তুলাত লাগিয়া আরছইন। একজন পরে একজন যাইরা, একজনে ছবি তুলিয়া আইরা। আর পার্কো আইয়া রে বো, ছবি তুলতে তুলতে হেরান। ফুয়াইন্তে খালি ছবি তুলরা, ছবি তুলতে তুলতে ফুয়াইন হেরান। তারপরেও তারার ছবি তুলা শেষ অর না, অত ছবি যে তুললা, তারপরেও কইন অইছে না, এগু সুন্দর অইছে না, অগু এটা অইছে না, হগু এটা অইছে না, কওবার আই কিচ্ছু। খালি ছবি, খালি ছবি, অত ছবি কিতা যে করতা যায় ভাই, অত ছবি তুলিয়া কুনুবায় ছাড়ইন না, কিচ্ছু না, কিতা যে করইন অত ছবি তুলিয়া। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on and on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. ফুয়াইন লইয়া আইছলাম বা মুক্তানগর রিসোর্ট, মুক্তাগাছিপুর আইয়া হাতড়িতে হাতড়িতে হেরান, কুল কিনার নাই। আওরর মাঝে খালি হাতড়িতেউ আছইন ইতায়। কিতা বা সাথী? আইতা আইতা অনেকে মিস করছো, আইছো না। সামনে দিয়ে আবার তুমি ঠিক আছে, মজা নেই। সবে মিস করলা রে বাবা, কি রে, আইছো না, বুঝছো নি? হাতড়িতে হাতড়িতে আওরর মাঝখান কুনু কুল কিনার নাই। দরিয়ার মাঝখানো আমরা। এনাম ভাই আইলা না। মুক্তানগর রিসোর্ট আইছি, রিসোর্টটা বাক্কা সুন্দর আছে। আমরার গেছ থাকি টোটাল প্যাকেজ নিছে 700 টেকা। আমরা মানুষ আইছি টোটাল আট জন, আট জনর গেছ থাকি নিছে 5600 টেকা। 5600 নিয়া মনে করো আমরার সব রাইড উইড সব আমরার আছে, তারপরে সুইমিং আছে, ওয়াটার পার্ক আছে, আমরা যা ইচ্ছা করতাম পারমু, মানে আমরা রিসোর্ট পুরা কিনি লাইছি, অলান অবস্থা। রিসোর্টটা খুব সুন্দর আছে, আপনারা আইয়া ঘুরিয়া দেখতা পারইন রিসোর্টটা। অবশেষে সুইমিং শেষ করিয়া আমরা কাপড় ফোড় চেঞ্জ করি লাইছি। কাপড় চেঞ্জ করিয়া আমরা এখন বারইছি, আমরার কিছু রাইড রইছে, আমরা এগুলা চলমু, ট্রেন রইছে, নৌকা রইছে, আমরা ওগুলা চলমু। আমরা এখন কিছু ছবিও তুলমু। তারা কিছু রইছইন কাপড় চেঞ্জ কররা, আর আমরা বর্তমানে এখন আইছি, কাপড় চেঞ্জ আগে শেষ করিয়া আইছি। লগে আছইন জায়েদ ভাই। আমরা সবাই মিলিয়া গোসল করছি, আমার অনেক ভালা লাগছে। এখন কাপড় উপড় বদলাইয়া এখন একটু রিল্যাক্স ফিল হয়। এখন আইয়ার সে বাদ বাদ আমরা। রিসোর্ট কিতা সুন্দর নি? রিসোর্ট সুন্দর আছে, সবাই আইতা পারো। টিকিট সুন্দর আছে, অনেক সুন্দর আছে রিসোর্ট। আর টিকিট কত করি নিছে? টিকিট 700। সবাই চিনি আমরা। উসল অইছে নি তে টেকা? উসল। মাই, রিসোর্ট আইয়া কিলা লাগছে? তো ভালা লাগে, সুন্দর সময় যায়। আর কি। হ্যাঁ? সাদিক, কিলা লাগছে বা? আমরা আইছি এনজয় করাত, ভালা লাগছে। 700 টেকা করি টিকিট নিছে, ফিল মিলছে ভালা, সব আইবা। আমরা আগামীতে আরো ভালা একটা মানে ইয়ে লই আইমু ইনশাআল্লাহ, দেখা যাক। তো গাইজ, এখন আমরার সব কিছু শেষ, সুইমিংও করি লাইছি আমরা, পাতিহাঁসও চলি লাইছি, নৌকাও চলি লাইছি, ট্রেনও চলি লাইছি, তরমুজর ট্রেন চলি লাইছি আমরা। এখন তো আমরার সব কিছু শেষ, এখন তো আমরা যাওয়ার উদ্দেশ্যে বারই যিমু। আজকে অনেক এনজয় করলাম, আর আপনারা ভিডিওটা দেখবা, আর ভিডিওটা কিলা অইছে জানাইবা। এখন আমরা বারই যাইমু, দেখা অইবো গাড়িত। সব শেষ করি এখন আমরা বারই গেছি, খুব বেশি পেটো ভুক লাগছে, এখন কিচ্ছু খাওয়া লাগবো। আমরা যাইরাম খুব বেড়কুড়ি রেস্টুরেন্ট। বেড়কুড়ি রেস্টুরেন্টও আমরা খাওয়ার ট্রাই করমু, মৌলভীবাজার। সারাদিন ঘুরাঘুরি করিয়া, সুইমিং উইমিং করিয়া সবর খুব বেশি পেটো ভুক লাগছে। এখনকু আমরা মামার বাড়ি রেস্টুরেন্টও খাইরাম। আপনারা ভুলবশত অইলেও মামার বাড়ি রেস্টুরেন্টও আইবা না, বুঝছইন নি? গরুর মাংস নাই, কিচ্ছু নাই, কিতা দি লাস্টে জাল ফ্রাই, একবারে বাজে। চাটনি তো কিচ্ছু নাই, একবারে বাজে, সবটা বাজে। আপনারা ভুল করি আইবা না। কিলা লাগছে? একবারে বকওয়াস। ইখানো ভুল করিয়া চলাইও না, কারণ ইখানো জাল ফ্রাই আর রোস্ট পরে আর টোটালি কিচ্ছু নাই, ভর্তা টর্তা কিচ্ছু নাই, খালি ডাইল আছে, পাতলা ডাইল আছে, আর ও ব্রয়লার মুরগ আছে, আর ও ব্রয়লার মুরগ দিয়ে রোস্ট, এক্সট্রা কিচ্ছু নাই। আর সালাদও ইটা তুরা তুরা আর কি। খানি কিলা লাগছে তোমার কাছে? খানি ভালা লাগছে। হ্যাঁ? জিরা দিলে একটু বেশি। মজা অইছে না? ঠিকই আমার রাহির আছে। আমি রাঁধলে আরো ভালা রাঁধতাম। মামার বাড়ি আইছলাম গরুর কালা ভুনা খাইতাম। আমরা রিসোর্টও ঘুরিয়া উরিয়া সবর খুব বেশি ভুক লাগছিল। হকল আইছি, সবরে লইয়া আইছি আমরা গরুর কালা ভুনা খাইতাম। ইনো আইয়া স্টাফরে অর্ডার দিলাম যে গরুর কালা ভুনা খাইতাম। স্টাফে উঠিয়া কইন, মামা পড়ি গেছইন অভাবো, বিগত এক মাস থাকি মামায় গরু কিনতা পারছইন না, মামা পুরা অভাবো আছইন, তারার ইনো গরুর কুনু আইটেম নাই, গরুর মাংসর কুনু আইটেম নাই তারার ইখানো। পরে না পারিয়া কিতা করতাম, আইয়া হামাই গেছি, আনছি আমরা জাল ফ্রাই। জাল ফ্রাই আনিয়া দেখা যায় যে মানে রানছে কে কইতাম পারিয়ার না, তবে আমরার এনাম ভাই থাকি আরো বাদ রান্না অইছে। আপনারা কেউ যদি মনে করউক্কা পাও ফিসকিয়া যদি ঢুকি যাইন, তাইলে অনো যেন আখটি বা ফিসকিয়া ওখান থাকি ঘুরি যাইন যেন, আর আগুয়াইন না যেন, আপনারা ওখান থাকি ঘুরিয়া যাইন। আজকের লাগি ভিডিওটা ও পর্যন্ত, ভিডিওটা সবে দেখবা, আর যারা লাস্ট পর্যন্ত ভিডিওটা দেখছইন, কমেন্ট করি জানাইবা ভিডিওটা কিলা অইছে। আর দেখা অইবো নেক্সট কুনু ভিডিও, নেক্সট কুনু ব্লগও, নতুন কুনু জাগাত দেখা অইবো। এর আগ পর্যন্ত সব লগে থাকবা, সবে চ্যানেলটা সাবস্ক্রাইব করবা, like, share, comment করিয়া আমরারে আরো উৎসাহ দিবা নতুন নতুন ভিডিও বানানির লাগি। সব ভালা থাকবা।